มาฟังธรรมะเรื่อยๆ เพื่อให้เฮาได้ข้อมูลในการไปประพฤติปฏิบัติ เพื่อฝึกจิตใจของตัวเองให้เข้าใจ ในธรรมะโดยส่วนใหญ่แล้วเพิ่นจะสอนเกี่ยวกับเรื่องของความปล่อยวาง สอนเรื่องความสงบ เฮ็ดแนวใดจิตใจของเฮาสิสงบ เฮ็ดแนวใดจิตใจของเฮาสิปล่อยวางได้ นี่ธรรมะเพิ่นจะสอนจั่งซั้น ถ้าหากว่าเฮาบ่มีการเอาธรรมะนี่ไปประพฤติปฏิบัติในการใช้ชีวิตประจำวัน การใช้ชีวิตประจำวันของเฮามันจะเป็นชีวิตที่ลำบาก ใช้ชีวิตไปก็มีแต่ทุกข์ เพราะบ่เข้าใจ ถ้าหากว่าจิตใจของเฮามันบ่ได้ฝึก จิตใจของเฮานี่แหละจะเป็นมารที่ร้ายกาจที่สุด ที่ทำร้ายชีวิตของเฮาเอง เป็นหยังจั่งว่าจั่งซั้น ถ้าหากว่าจิตใจของเฮามันขาดธรรมะ ขาดการฝึกสติ ขาดการเข้าใจโลก กิเลสมันจะมานำทางชีวิต กิเลสมันจะสั่งเฮาว่าจงเบียดเบียนกัน จงคดโกงกัน จงทำร้ายซึ่งกันและกัน นี่กิเลสมันจะสั่งงานจั่งซั้น แล้วถ้าหากว่าจิตใจของเฮาบ่ได้ฝึก เฮาจะเฮ็ดตามมัน ถ้าเมื่อใดที่เฮาเฮ็ดตามมัน เมื่อนั้นแหละเฮากำลังก้าวเข้าสู่ความเสื่อม และการกระทำนั่นแหละจะพาเฮาตกต่ำ คือตกต่ำตั้งแต่ตอนที่ยังมีชีวิตอยู่ และตกต่ำตอนที่ตายไปแล้ว ก็คือเข้าสู่ภพภูมิอันต่ำ ภพภูมิที่ลำบาก